ఆకుపచ్చని అరణ్యంలో అద్భుతమైన శబ్దాలు ప్రతిధ్వనించాయి. ఎత్తైన కొమ్మపై జ్ఞానమైన గుడ్లగూబ అరిచింది. హూహూ. చెరువు దగ్గర ఉల్లాసంగా కప్ప కూతలు పెట్టింది. క్రోక్రోక్. మర్రి కాండంపై గుదిగుచ్చి పిట్ట తన ముఖంతో తట్టింది. పచ్చికలో చిమ్మచిలుకలు చిన్న గంటల లాంటి శబ్దాలు చేశాయి. ఒక బంగారు సాయంత్రం గుడ్లగూబ తన రెక్కలు విప్పి చెప్పింది, అడవి వాద్యగోష్ఠి చేద్దాం. కప్ప ఉత్సాహంగా ఎగిరింది, ఆనందం కళ్లల్లో మెరుస్తూ. గుదిగుచ్చి పిట్ట తన ముఖాన్ని పదునుగా చేసుకుంది, రాగానికి సిద్ధమైంది. సున్నితమైన గాలి కూడా ఊదింది, మిత్రులతో కలిసి పాట పాడాలని. ఆ రాత్రి వెండి చంద్రుడు ఆకాశంలో వెలిగాడు. అరణ్యం మహాసంగీతానికి సిద్ధమైంది. గుడ్లగూబ గంభీర స్వరం పెద్ద మృదంగంలా మారింది. కప్ప కూతలు మధురంగా వయలిన్ తంతుల్లా వినిపించాయి. గుదిగుచ్చి పిట్ట టక్ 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 అంటూ తాళం వేసింది. చిమ్మచిలుకలు చిన్న బెల్స్ మాదిరిగా మ్రోగాయి. మొత్తం అరణ్యం సంగీత మాంత్రికతతో ప్రకాశించింది. అప్పగా ఫూష్! బలమైన గాలి చెట్లను ఊపింది. కప్ప భయంతో అరిచింది, అయ్యో! మన కచేరీ పాడైపోయింది. కానీ గుడ్లగూబ ప్రశాంతంగా చెప్పింది, భయపడవద్దు మిత్రులారా. అందరూ నిశ్శబ్దంగా విన్నారు. గాలి గర్జన, ఆకుల చప్పుడు. ఆ వెంటనే గుడ్లగూబ గాలితో పాటు తన హూహూ గానాన్ని కలిపింది. గుదిగుచ్చి పిట్ట గాలికి తాళం వేసింది. కప్ప గట్టిగా కూసింది, ప్రతి గాలి జడిలో దూకుతూ. చిమ్మచిలుకలు మరింత ఉత్సాహంగా మ్రోగాయి, రాత్రిని సంగీతంతో నింపుతూ. కలిసి జంతువులు మరియు తుపాను అద్భుతమైన రాగాన్ని సృష్టించాయి. పైగా చంద్రుడు ప్రకాశించాడు, చప్పట్లు కొడుతున్నట్టుగా. చెట్లు ఆనందంగా ఊగుతూ సంగీతానికి తాళం వేశాయి. అడవి వాద్యగోష్ఠి గర్వంగా ఏకతాతో వాయించింది. కప్ప తన చేతులు కొట్టింది, సంతోషంతో నవ్వుతూ. గుడ్లగూబ తన బంగారు కళ్లతో చిరునవ్వు చిందించింది. మరియు అరణ్యం నేర్చుకుంది, మనం కలిసి ఉంటే తుపాను కూడా సంగీతమవుతాయి.